임무하려는 자의 본향산과 외가 본향산, 배우자 본향산을 순례하거나 명산 중에서 세 곳을 정하여 순례하는 것을 의미한다. 이는 단순히 산을 도는 것이 아니라 임무하는 자의 신명을 정확히 확인하는 중요한 과정이다. 그 정도. 네, 19일 4분의 3 조금 짧게 한다 그지? 조금 길게 해도 돼요. 앞으로 다시 여기를 조금 더 길게 해도 된다. 예 30하고 그렇게 하세요. 이 30. 예, 30. 여기까지 해도 나중에라도 좀 거릴 거예요. 보세요. 나와 보세요. 우리가 기본으로 입는 컬러예요. 뒤에도 이렇게 됐거든. 예뻐요. 아, 아니야. 원하는 스타일이 아니에요. 원피스식으로? 네. 원피스식으로. 비니 다 이렇게. 박씨의 본향산. 동방으로 청제 신장님 인자생의 8월 7일 날 이 시에도 안 당기주가 신령님에도 신령님을 모시자고 시댁의 밀양박수의 공조변양에 인사대령 왔습니다. 문 열어도와도 없어서 또 남방의 적재 신장님 해야지만 합니다. 저희 같은 소인 중생들은 알려주지 않으면 알 힘이 전혀 없습니다. 봅시다. 그러시지요. 얼마나 해가다고 얼마나 서로 신령이 오셨나? 잘 놀아보세요. 어찌고 원많은 조상님은 원탕에 원을 푸시고 한탕에 한을 풀어서 달아도 보지 마시고
여보세요. 그 정도로 뭐 와가지고서 내 인사하러 왔는데 그렇게 다 가르쳐 줄 것 같으면은 심굿이 엄청 쉽게요. 자, 누가 오시긴 온 것 같아요? 아니면 본인이 춤을 추고 싶어서 춤을 춘 거예요? 제가 하는 건 아닌 것 같은데요. 네. 누구시라고 말을 안 하는데. 누구라고? 그럼 벙어리 신령입니다. 동자면 동자고, 지리산에 산신의 할머니면 산신의 할머니고, 한번 물어볼까요? 그러면 박신의 시집 조상에서는 아무도 안 모셔가도 될까요? 그거 물어봐 주세요. 그러면은 박신혜는 여기다 그냥 이거 다 버리고 가자. 모시고 가지 말고. 아니에요? 그거 물어보세요. 기어! 네? 어깨 순방 다리 늘어서 즐거우며 놀아보자. 자, 오늘 가실 것 같으면 한번 잘 놀아보세요. 자, 놀아보셔서. 이것만 물어보세요. 여기서 모시고 갈 분이 있는지 없는지. 예? 왜냐면 여기 저기 지리산에 할머니가 동자 데리고 왔어요. 할아버지하고 딱 그렇게밖에 안 오세요. 본인이 뭐 인간이 그걸 캐치를 하면 아이고 뭐 앉아서 무당이 엄청 쉽게 되게 해요. 쉬운 게 아니에요. 그 정도로 그래도 너무나 오래 기다리고 너무너무 오래 기다려서 표시를 빨리 주시는 거예요. 아셨죠? 모시고 갈 분이 있는지 그냥 여기 인사만 하고 갈 건지 여기 그래도 미랑 막신에게도 여기 본주 본향이 여기 왔는데 어렵게 왔는데 여기서 그래도 그 집 조상님도 같이 합의를 받아서 모시고 갈 건지 같이 따라가실 건지 한번 그것만 물어보세요. 아셨죠? 신령님 살려주세요. 자, 애동 부자가 영주철도 모릅니다. 그저 아는 것이 너무나 없습니다. 일깨워 주시고 가게에 왔던 할아버지는 누구예요? 네? 가게에 왔던 할아버지는 누구예요? 가게? 애행하던 할아버지. 에헤메다 할아버지? 그 신경 벌렁거리고 애행하던 할아버지는 누구실까요? 누구실까? 그걸 물어봐요. 나한테 왜 물어봐요? 아니, 지리산 할아버지. 그래서 물어보세요. 눈 감고 물어보세요. 물은 문답을 해보세요. 물은 문답을 해보세요. 그 할아버지가 박신의 할아버지지 이신의 할아버지지 안서방네 할아버지인지 이것도 저것도 아니면 오늘 여기 다 여기다 묶어놓고 가실 거예요. 쓸데없는 저 조상들 뭐하다 모시고 가요. 기왕에 무당이 될 것 같으면은 1등 제자가 되고 명품 무녀가 되려고 하는 건데 그래요 안 그래요? 그 불쌍한 저기 박씨 대주가 얼마나 지금 협조를 잘해요. 그 대주를 생각하셔라도 옳은 말문을 주고 옳은 통신을 주셔야죠. 박근혜 우리 신령님은 우리 자손 이 경연이 양어깨로지 신자바 하니가 실런지 여보시오 이릉 박씨의 강대부리 조상님 내 일대조상 이대조상 삼대봉상 할아버지 할머니 오실 적에 사대봉상 할아버지 할머니 오시어서
딱 맞거든요. 아주 잘 왔어요. 딱 들어맞았어요. 아유, 아주 큰 기침 하시니까 누가 할아버지 보셨나봐. 예? 그쵸? 어유 세상에. 담배 좀 갖고 와요. 담배 떼 좀. 어유, 얼마나 높은 할아버지가 왔길래 그렇게 아주 큰 기침을 하셔? 둘러보세요. 여기 얼마나 좋아요? 좋지요? 아니 많이 지켜줬대요. 많이 지켜줬어요? 잘 쓸게. 물어봐야지. 사고 없이 이경연 씨 저 무당되면 잘 불릴 것 같아요? 어떨 것 같아요? 내가 도와줄 거라서. 도와줄 거라서 얼씨구 오르십니다. 여기 선생님도 여기 제자 덕분 좀 보게 살게 많이 도와주세요. 요거 감사해요. 그래요. 많이 도와주세요. 세상에, 고맙습니다. 예. 서로 잘하게 도와주시고. 고맙습니다. 맞아요. 고맙습니다. 올게 말면서 잘 크신 거야. 그래서 그 애마다 할아버지가 오셔야 되는 거 맞는 거야. 그래서 안 가르쳐 주는 거예요. 예. 잘 오셨어요. 할아버지하고. 그러면 저 아까 동자들도 왔는데 동자들도 이제 할아버지가 가시면 다 같이 손질 잡고 가시는 거예요. 알았죠? 집까지 되잖아. 더 놀아보시려면 더 놀아보세요, 한번. 여기는 할아버지인지 소신령에서 오셨나, 육신령에서 오셨나? 부채를 잘 한번 들여다보세요. 여기가 보이는데요? 그래요, 이쪽에서 오신 거예요. 네. 그거를 육신령님이라래. 그 할아버지가 술도 잡수고 고기도 잡수고 노래도 부르시고 그런 할아버지예요. 그래서 제자가 이름을 모니까 여기 있는 육신령에서 오시는 할아버지예요. 예, 아주 높은 할아버지가 오셨어. 에헤, 막 아주 그냥. 예. 이 할아버지가 고기 좋아하는 할아버지예요? 고기도 좋아하세요. 맞아. 육신령님은 술도 잡수고 고기도 잡수고 그러세요. 네. 한 번씩 술 먹고 싶을 때요? 예. 왜냐면 그 할아버지가 활량대감이기 때문에 술을 먹으면 말술을 먹고 고기도 좋아하고 여자도 좋아하고 그래요. 뭐든지 무당으로 가기 위해서 그동안에 좋지 않은 모든 부정한 걸 다 없애고 새로운 기운을 금줄을 매가지고 저 소지에 그런 의미가 있어요. 묶어놓은 게. 예. 이 금줄이에요. 금줄. 네. 태우는 이유는 뭐예요? 이거 태워야 돼요. 이유는요? 누가 가져가지 않게. 이 새끼를 말고. 이거는 내용을? 네. 그래서 모든 애군을 한 살에서 51년 동안 산 거를 희노애락을 여기다가 다 풀어놓고 이렇게 이제 천신 제자가 된다고 복을 주시라고 소지로 이렇게 말문이 트지 않았을 때 네. 아래송 할 때 이 새끼를 가지고 푸는 거예요. 그래서 저희가 말문을 열잖아요. 그러니까 막힌 거를 푼다. 네. 이 할아버지도 긴 거 같고 할머니도 긴 거 같고 동자인 것도 같고 그런 거 보면 되게 일차원적인 건데. 예? 묶어놨던 거를 예. 말물특유에 푼다. 일차원적인 것 같은데. 예. 그래도 뭔가 저 안에 비밀이 있는 거잖아. 비밀이 있죠. 무슨 마음이세요 지금? 지금요. 솔직히. 이경연 씨의 정말 51년 살면서 아프고 슬프고 그런 것들을 다 이제 없애주고 싶어요. 이제 제자 될 거니까. 안시의 본영산. 신마지인 신명받기는
허주곳과 산을 밟는 행위인 삼산돌기에서 이루어진다. 모실 신과 보낼 신을 구분하는 허주곳은 신내림의 첫 과정이며, 삼산돌기는 몸주신의 신명을 확인하는 과정이다. 무당 칼자가 웬 말이고, 시영 칼자가 웬 말이냐, 불쌍한 자손. 우리 자손 명기 서기 영검주가 고영정성, 그냥 서기에 내가 잘 걸려 놓아주마. 자, 돌아보시다. 그리고 네? 흰색이 보이는데요. 흰색이 보여요? 눈 봤는데 아무것도 뭐 테레랑은 아닌데 심장만 벌렁거리는 거. 심장이 벌렁거려. 누가 왔냐? 그냥 물어봐야지. 심장이 벌렁거릴 때는 오신다는 신호를 주는 건데. 예. 어디서 여기서는 밖에서 아니 저기 용왕에 용궁에서. 영궁에서 뭐 이렇게 뭐 하거나 뭐가 오거나 그러진 않는데 응. 여기서 폐지 아니 벌렁벌렁 그게 왜냐면 그 요구에 그 요구 하나 비가 되는 거야. 요구 할머니하고 들어오세요. 잘했어. 절 좀 해봐요. 저 3번만 하세요. 응. 신경. 그 유튜브에서 뭐 신이 어떻게 왔다 막 하는 얘기 다 거짓말이에요. 그 사기예요. 절대 신은 30%예요. 70%는 인간의 마음이에요. 예? 자, 여기서 그 신령, 남신령 오면은 이 뛰는 거를 모든 물이 이렇게 뛰잖아. 막 이렇게. 뛰는 것만 봐도 알아. 응. 할아버지 오시는지 할머니 본인이 오시는지. 눈빛만 봐도 알아요. 잘했어요. 잘했어. 100점 중에 101점 했어. 101점. 자, 이제 자장하시고 이제 손 풀어. 기도 그만. 밥벌이 힘들어서 안 돼. 편히 앉아. 의자로 손. 오른. 신랑한테 가서 저기 뭐야 선녀 애기 부채 사달라고 해요. 응? 응.
한번 만져봐도 될까요? 아, 속이 다 시원하네 그냥. 진짜. 삼선을 돌면서 신이 내리는 하명이 무엇인지 그 뜻을 확인하고 정상적이지 않다고 판단되면 울림과 문답을 반복한다. 이 시의 본향산, 장구와 징의 지속적인 울림 속에서 애동제자의 상태를 확인한 신 선생은 제자와의 문답을 통해 신명이 올곧게 오셨는지를 판가름한다. 아니 신이 이렇게 와가지고 무슨 점을 보겠어요. 아 그만둬. 내려 그만둬. 그치 내려놔. 내려놔. 그만둬. 야 이 신에는 그만둬. 놔 이거. 안 놔. 야! 놔 이거. 정신을 여기다 몰입을 잘해주세요. 생각이 많으면은 절대 안 가르쳐줘. 생각이 많으면은. 뭐라 그랬어? 선생님이 미치라 그랬지 여기에. 미치라고 해서는 동네방네 옷 벗고 돌아다니는 게 미친 게 아니라 이 신령님이 오랜다고 보고 싶다고 금방 그렇게 눈에 띄면은 시비를 먹고 뭐 시를 안 받을 사람이 없게. 그리고 여 삼산을 두는데 서럽지도 않은가 내 서름에 울어야 되고 제자가 서러우면서 서러우면서 폭발하면서 박수치고 내 서름에 울고 신령님 서름에 울고 울면서 터져야 되는데 애동훈 기자가 지금 철도 모르고 영주철도 몰라서 그렇습니다. 맺힌 마음도 풀으시고 감던 마음도 풀으시고 다 이 신의 높으신 신령님이요. 선대는 할아버지 할머니 오실 적에 바람도 타고 오시고 구름도 타고 오시고 애동훈 기자가 몰라서 그러니 일깨워도 주시고 표시도 주시고 다 신령님 마음 풀어 도와주세요. 이 신의 부리 신령님, 박신의 부리 신령님, 안신의 부리 신령님 받아주세요. 물어봐요. 이 신에는 없어도 되는지 한번 물어봐요. 이 신에하고 안씨하고 박씨하고 요 삼부리가 사이좋게 합의를 잘해서 들어와야 되는데 아니 시댁에 가서도 저기 친정에 가서도 소리치고 당돌하게 잘했는데 왜 본가에 오니까 자신감이 없는 건지 뭐를 잘 몰라서 그러는 건지 할머니를 모르면 내가 동자를 불러보든지 손녀를 불러보든지 애기들한테 가르쳐달라고 그래. 애기들한테 가르쳐달라고. 잘할 거예요 못할 거예요. 애기들한테 잘 물어봐봐요. 알았죠? 못하면 선생님이 엄청 혼내주고 막 때려줄 거야. 자 앉아요. 뭘 앉아. 서서 받아 그냥. 이렇게 높으신 신령님 오는데 뭘 앉아받아. 서서 받아요. 손을 올려주세요. 이렇게 올려주세요. 원래 양쪽 팔이 떨어져 나가는 것 같아야 신이 온대요. 예, 내리지 마세요. 힘 주지 말고 힘을 쫙 빼서 두 손을 모으고 있으세요. 힘을 살짝 빼고. 임자생에 나는 8월 조여를 날 이 시에도 이 경연이가 아는 것은 적어놓고 모르는 것이 너무나 많사옵니다.
천지분간은 못하는 자손이 오니 제자를 다뤄도 보지 마시고 또 실험도 하지 마시고 자, 이 시내 오라 할머니가 이 손녀가 얼마나 불쌍합니까? 천금 같은 손녀가 만금 같은 손녀가 신령님을 모셔놓고 명산대천에 다니면서 잘 모신다고 합니다. 그러니 혈맥 들어 도와주시고 양어깨에 솔솔이 내리어서 오늘 할머니 손길 잡고 할아버지 손길 잡고 또 동자 애기들 손길 잡고 온풀 자고 오신 신령님 아니신가? 반풀 자고 오신 신령님 아니신가? 우리 가서 높게도 도와주시고 크게도 도와주고 또 출세도 하고 성공도 하게 도와주실 적에 오시오 이 시내 할머니 오신 길에 할아버지 손길 잡고 설설이도 다리머라 손이도 이대봉사 할아버지 할머니 오신 길에 또 3대 봉사 4대 봉사 높으신 신령님 어디 저게 우리 자손은 이경연이 양 끝으로 설설이 저게 한 말씀을 내리더라도 옳은 통신으로 알려주시고 직성으로도 느끼게 도와주시고 단불의 신령님으로 합의 받아주옵소서. 이군산에 오늘 사회수보 용왕 대신 자, 오늘 자손은 1000명기 내려주시고 3000명기 내려주시고 영기석이 내려서로 오늘 자손하고 한 몸이신데요. 그러주옵소서. 저들도 도와주시고 동서남북 24방에 문 열어 도와주세요. 동방의 청대신장님 오늘 인자생의 8월 초열을 날 이경영이 사천왕 문 열어주시고 동서남북 24방 문 열어주시고 지령 문 열어주옵소서. 남방의 적재신장님 임자생의 8월 초열을 이경연이 동서남북 24방 문 열어주고 사천왕 문 열어주고 지령 문 열어주세요. 서방의 백제신장님 오늘 임자생의 8월 초열을 날 이경연이 동서남북 24방 문 열어주시고 사천왕 문 열어주시고 지령 문 열어 도와주시고 북방의 흑제신장님 어느 분이 대장으로 오실 건데 오신 날에는 할아버지가 대장할 건데 아니면 할머니가 대장을 할 건데 누가 왔다고 분명히 알려주셔야 돼요. 어제 같은 팍팍 뭐가 느껴지고 이게 아니어서 신이 오다 보면 그렇기도 하고 이렇게 했는데 여기서 제일 잘할 줄 알았어. 여기서 제일 잘할 줄 알았는데 봐서 여기 이 시내는 그냥 조상으로 오는 게 맞을 것 같아. 그냥 제장신령으로 오는 게 맞을 것 같아. 보니까 파워 싸움에 붙여보니까 싸움을 붙여보니까 저기 안시내하고 역시 외가가 부리가 파워가 세네. 세기는. 응? 이 시내를 대장을 시켜주려고 했는데 여기 와서 보니까 대장을 못할 것 같아. 아니 이걸 내가 받아갖고 내가 실어받는 게 아니고 본인이 받을 건데 본인이 받을 건데 그래서 사실은 이 시내를 대장 시켜주려고 하면 엄청 대단한 줄 알고 근데 뚜껑을 열어보니까 뚜껑을 열어봐야 하는 거야. 열어보니까 별 일이 없어 이 시내가. 색깔류는 정확하게 잘 보여주시는데 제자가 미련해서 캐치를 못하고 하니까는 아주 하늘에서 별이 내려오고 아주 오색이 탁 내려오고 제가 지금 너무 멍청한 것 같아요 지금. 자, 칠성님 불러보고 칠성님, 불사님, 도사 할아버지, 산신 할아버지, 선녀님, 동자님, 또 장군님, 신장님, 대신 할머니 거기 불러봐요. 어떤 분이 내려 슬려는지.
그래서 많이 부천웅은 내 성보와 천존님과 북두 칠원 대성군님 산신불사님 문성관은 선녀님 삼불은 재성님 사해는 용왕님 글무는 도사님 팔도명산으로 대산신령 성수는 대신님 산신은 동자님 재정은 대감님 팔만사처 최대신장님 군웅은 장군님 일신의 우리가 높고도 세상 같은 신령님인 줄 알았는데 어떡하면 좋으요 여보시오 명찰하신 신령님네 자 우리 이경연이가 8월 29일에 날 신내림 뜻했습니다. 자 제자한테 식성으로 빛으로 보여주고 알려주는데 아직은 철이 없어서 아직 애기라서 몰라서 그러니까 괘씸하다 마르시고 화난 마음도 풀으시고 맺힌 마음도 풀으셔서 오늘 할머니가 오시면 오셨다 또 아니면 애기들이 동자가 왔으면 왔다 또 산녀가 오셨으면 오셨다 하늘에서 아주 제일 높으신 신령님 오시면 오신다고 그것만 알려주세요. 잘한다. 잘한다. 부르세요. 이거 제가 이신혜가 어떤 신령님인데. 그럼요. 이신혜가 어떤 신령님인데. 아유, 예, 몰라서 죄송해요. 여기가 다 노란색이에요. 여기가 다 노란색이에요. 100점이야. 이 할머니가 세미나서 승질나서 열받아갖고 지금 팍 뛰는 거야. 모둠으로 뛰잖아. 예. 그 노란색 대신 할머니. 할머니가 잘 불려줄 건가요? 이 시내가 꼭 필요한 거예요? 안 필요한 거예요? 필요하죠? 여기 파란 거. 하늘색 반짝반짝 빛. 그게 뭐예요? 장군, 신장. 예. 그 할아버지 나중에 이제 무섭게 오실 거예요. 칼 들고. 여기 지금 계속 이렇게 반짝반짝 파란색, 하늘색, 파란색 연두색. 저 잡아주신다고 힘드시. 아니, 신을 좀 올려주려니까 올려주니까 확 뛰잖아. 뛰면서 해도 막 모둠으로 막 치솟고 뜨잖아. 장군님이에요. 파란 빛이 장군 신장이에요. 예? 거기 대감도 오시고 열받거든. 할머니가 오기는 아까 다 왔어요. 왔는데 무슨 벙어리 신도 아니고 말을 해야 되는데 말을 안 하니까 이렇게 물어본 거예요. 모시고 가야 될지 말아야 될지도 물어보는데 본인 스스로가 정확하게 얘기를 안 하니까 이 신혜를 모시고 가야 되는 게 맞는 거예요. 자 오른손으로 하나 뽑아봐요. 그래야지 막 억울하고 막 서럽고 그래야 또 거봐. 나오는 것도 노란 거 나오잖아요. 저게 그렇게 하는 거야. 그런 줄 알아. 됐어. 내가 지금 신신 대주는 거 아주 끝냈더니 너무 신나서 막 약고 이제 잘했어. 힘들어. 아이고 우리 쌤, 저 때문에 몸. 아니, 요거 내 손에 한번 잡혔다면 끝장을 봐야 되기 때문에 끝장을 내 성격에 끝장을 안 보면은 오늘 집에 못 가면 내일 가면 되고 내일 못 가면 모레 가자 이런 심정이기 때문에. 예? 잘했어요. 응. 아휴. 난 못할까봐 걱정 많이 했어요. 못할까?
활활 타거라. 앞으로 더 발전하는 그런 이경영 씨가 돼가지고 나는 누구한테 가장 많이 보여주고 싶으냐면은 박시대주한테 해서 어제 잘못된 게 아니다. 어제보다 오늘보다 내일 조금씩 더 많이 발전하는 발전해서 발전이 뭐야? 성공하는 거잖아요. 그쵸? 성공하는 신령님 제자 이경연, 인간 이경연이라는 사람은 이제 없고 신령님 제자 이경연, 알았죠? 자, 어제 신굿을 하기 위해서 우리가 삼산을 돌았잖아요. 저 개인적으로도 감회가 새로웠고 또 6년 만에 또 이렇게 제자를 낸다고 하니 더더욱 새롭기도 했는데 고생 많이 어제 어디야 시댁 또 외가 또 여기 본양 세 곳에 돌아서 여기까지 왔어요. 마음가짐이 어떤지 지금 경연 씨 마음이 어떤 건지 아까는 선생님이 그런 거예요. 신을 옳은 신령님을 모시려면은 한번 이렇게도 다뤄도 보고 이렇게도 다뤄도 보고 내가 원하는 답이 안 나왔을 땐 내가 생각하고 있는 건 이만큼 많은데 그 답이 안 나왔을 땐 한번 다운도 한번 시켜봤다가 약도 올라봤다. 그러게 한번 붙여놔봐야 되거든요. 그러니까 약이 확 오르잖아요. 미칠 것 같거든. 막 그렇게 하는데 눈물 나는데 제가 눈물 났던 게 아니라 아니죠. 아니지. 할머니가 막 이렇게 뭐 터뜨리고 싶은데 제가 못 알아들었을 수도 있어요. 그런 마음이었어요. 걔 나중에는 막 너무 못 알아보니까 갔다 오니 심경이 어때요? 돌아와서 이제 지금 여기 본향까지 왔는데. 지금 좀 마음이 좀 슬프고요. 응. 조금은 슬프고 조금 더 일찍 제가 좀 총명하게 알아차려서 빨리 좀 신을 모셨으면 맞아. 신들도 마음 졸이지 않으시고 응. 편안하게 지금 저 이때까지 저 보호해 주려고 너무 힘드셨을 거니까 아, 그렇게 생각해요? 네. 응. 그러니까 제가 좀 더 이때까지 참으신 만큼 응. 제가 좀 더 분발해서 열심히 잘 모시고 갈 수 있도록 하고요. 우리 가족들, 특히 신랑이랑 우리 가족들, 저는 일단 복을 많이 받았고요. 응. 가족이 이제 호응을 해주고 저를 지지해줘서 제가 맞아. 편안하게 마음 편히 올 수 있는 것도 감사하고. 그래서 어떤 제자가 되고 싶어요? 하려면 1등 제자는 돼야죠. 맞아요. 1등 제자야 되고 네. 꼴등하는 제자면 안 돼요. 네. 꼭 1등 제자. 제가 예. 좀 욕심이 많아요. 네. 해오년은 이민년 옳습니다. 달로는 8월 상달이고 금일일지는 초나온 날 옳습니다. 함시에도 애동기자고 또 이시에도 애동기자 옳습니다. 이내 하회 받으시고 양해부리 신령님 조상님 하회 받아서 늘어나고 불어나고 인연 맺게 도와주고 신연 맺게 도와서 받들어 도와주세요. 좋은 인연 가게. 불쌍한 사람끼리 만났으니까 도와주세요. 사회수고 용왕 대신님. 저 맑게 잘 갈 수 있도록 도와주세요. 응. 알겠습니다. 그래. 파이팅해서 한번 전전긍긍 했던 거 털어버리고 네. 이제 삼선 마지막이잖아요. 그리고 이제 며칠 있으면 신령님 모시고 내리고 탈 거잖아요. 네. 멋지게 화이팅 합시다. 화이팅. 크로스. 찡. 선생님 화이팅. 화이팅. 저 때문에 오늘 몸살 많이 하시겠어요. 잘할 거야. 1등으로. 가다가 보면
포기할 수 있을 만큼 어려운 길도 있어요. 잡아주세요. 나라고 없었던 게 아니에요. 그렇죠. 테스트 하시겠죠? 27년을 걸어오면서 포기도 하고 싶고 네. 다 놔버리고 싶은 경우도 있었지만 결론은 그래도 이 길을 가는 게 행복했기 때문에 오늘 이경현 씨를 만난 거예요. 알았죠? 네, 감사합니다. 믿고 따라오세요. 네, 감사합니다. 알겠어요. 가십시다. 잘할게요. 네, 가십시다.